హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనకు శాంసంగ్ 5-in-1 ఫ్రిడ్జ్ ఇన్వర్టర్ పీసీబీ ప్రాబ్లం. ఇది ఇన్వర్టర్ పీసీబీ ప్రాబ్లం వస్తే మనకు లైట్ 5 times బ్లింక్ అయింది. ఈ ఇన్వర్టర్కి పీసీబీ చేసే పని ఏంటంటే మనకు 240 watts లోపల తీసుకొని దాన్ని DC 120 watts లా కన్వర్ట్ చేసి కింద ఉన్న కంప్రెషన్ ఆన్ చేసిద్ది. ఇంకోటి ఈ పీసీబీ బోర్డు దగ్గర నుంచి మనకు DC 12 watts లాగా కన్వర్ట్ అయ్యి లోపల ఉన్న ఫ్యాన్ మోటార్స్ ఆన్ అవుతాయి. ఈ పీసీబీ పోతే మటుకు మనం రిపేర్ చేయడానికి ఏముండదు, దీన్ని చేంజ్ చేయడమే. ఈ చేంజ్ చేసి ఆన్ చేసి చూపిస్తాను, చూడండి ఒకసారి. ఈ వీడియో కనుక మీరు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకుని కొత్తగా చూసే వాళ్ళు అయితే సబ్స్క్రైబ్ చేసుకుని గంట సింబల్ మటుకు కొట్టడం మటుకు మర్చిపోబాకండి. ఈ వీడియో కనుక మీకు ఇన్ఫర్మేషన్గా ఉంటే షేర్ కూడా చేయండి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. కీప్ వాచింగ్.